హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ రేఖాస్ కిచెన్. ఈరోజు మన కిచెన్లో ఫిష్ ఫ్రై ఎలా చేయాలో చూపించబోతున్నాను. దానికోసం నేను 1 kg ఫిష్ తీసుకున్నానండి. కావాల్సిన ఇంగ్రీడియంట్స్: చిటికెడు పసుపు, 1 టేబుల్ స్పూన్ చిల్లీ పౌడర్, 1 టేబుల్ స్పూన్ కొరియాండర్ పౌడర్, 1/2 టేబుల్ స్పూన్ ఫిష్ ఫ్రై మసాలా, 1/2 టేబుల్ స్పూన్ గరం మసాలా, 1 టేబుల్ స్పూన్ కార్న్ ఫ్లోర్, 1 టేబుల్ స్పూన్ రైస్ ఫ్లోర్, 1/2 నిమ్మకాయ రసం, 1 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్, తగినంత సాల్ట్, 2 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్, కొంచెం వాటర్ని యాడ్ చేసుకొని ఇప్పుడంతా బాగా మిక్స్ చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు కొంచెం ఇందులోకి కొన్ని కర్రీ లీవ్స్ యాడ్ చేసుకుందాం అనుకున్నాం ఫ్రెండ్స్. ముందుగా క్లీన్ చేసి పెట్టుకున్న ఈ ఫిష్ పీసెస్కి చేసి పెట్టుకున్న ఈ మసాలా పేస్ట్ని ఈ ఫిష్కి అప్లై చేద్దాం ఫ్రెండ్స్. 4 సైడ్స్ అప్లై చేసుకోండి వీడియోలో చూపిస్తున్నట్టుగా. ఇలా మిక్స్ చేసుకున్న ఈ ఫిష్ పీసెస్ని 2 అవర్స్ పాటు ఫ్రిడ్జ్లో పెట్టుకోండి. ఈ ఫిష్ పీసెస్ ఫ్రై చేసుకోవడానికి స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకొని ఇందులో 4 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ వేసుకోండి ఫ్రెండ్స్. ఇప్పుడు ఆయిల్ హీట్ అయిన తర్వాత ఈ ఫిష్ పీసెస్ని ఇందులో వేసుకొని ఫ్రై చేసుకోండి. ఇప్పుడు 4 సైడ్ టర్న్ చేసుకుంటూ ఈ ఫిష్ని ఫ్రై చేసుకోండి ఫ్రెండ్స్. ఫ్రై మొత్తం ఓన్లీ లో ఫ్లేమ్లో పెట్టుకొని మాత్రమే ఫ్రై చేసుకోండి. ఇప్పుడు 4 సైడ్ ఇంకో సైడ్ టర్న్ చేసుకుందాం ఫ్రెండ్స్. ఫోర్ సైడ్స్ అయిన తర్వాత వేరే బౌల్లోకి షిఫ్ట్ చేసుకోండి ఫ్రెండ్స్. మిగిలినవన్నీ ఫిష్ పీసెస్ మొత్తము ఇలాగే ఫ్రై చేసుకోండి. అంతే ఫ్రెండ్స్, ఎంతో టేస్టీగా ఉండే ఈ ఫిష్ ఫ్రై రెసిపీ మీకు కనుక నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే నేను పెట్టే ప్రతి వీడియో మీకు రావాలనుకుంటే బెల్ ఐకాన్ నొక్కండి. అండ్ ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్. బాయ్ బాయ్.